บ่าสมสักกุม FC Facebook Live របស់ខ្ញុំបាទជាទីគោរពបាទចូលហើយបាទលឿនបាទថ្ងៃនេះជួបគ្នាម្ដងទៀតបាទពាក់ព័ន្ធទៅនឹងរឿងនៅប្រទេសថៃក្រោយពីមានការផ្ដល់លិខិតឲ្យលោកប្រយុទ្ធច័ន្ទអូឆាលាលែងចេញពីតំណែងបាទឲ្យពេល3ថ្ងៃនេះទេណាបាទឲ្យពេល3ថ្ងៃដូច្នេះពីថ្ងៃនេះថ្ងៃអាចថាថ្ងៃទី1ទី2បាទទី3ថ្ងៃសៅរ៍បាទថ្ងៃសៅរ៍ប្រហែលជាគេយកថ្ងៃអាទិត្យប្រសិនបើអត់មានចម្លើយឬក៏មានប្រតិកម្មអ្វីពីលោកប្រយុទ្ធទេគឺគេនឹងចេញមកប្រមូលផ្ដុំគ្នាច្រើនមហាគេធ្វើមហាបាតកម្មតែម្ដងបាទអរគុណលោកសេរីទេឥឡូវខ្ញុំចេះខ្ញុំមានទូរស័ព្ទមួយទៀតដើម្បីនឹងមើលខមមិនបាទខ្ញុំចេះហើយបាទវ៉ាន់សដាបាទថ្ងៃនេះយើងជជែកគ្នាយើងសន្ទនាគ្នាមិនស៊ីរៀសណាទីណាបាទមិនស៊ីរៀសទេយើងនិយាយគ្នាយើងទៅលោកអ្នកខមមិនមកយ៉ាងម៉េចយើងសន្ទនាគ្នាណាទីណាបាទសន្ទនាគ្នាសូមអភ័យទោសលោកអ្នកដែលចង់ស្ដាប់គេហៅថារឿងជាប់ព័ត៌មានជាប់ទៅរហូតខ្ញុំបាទថាវាមិនអាចជាងបានទេ Facebook Live ហ៎ហើយណាពីព្រោះថាបងប្អូនខ្លះលោកក៏មានយោបល់មតិយោបល់លោកចង់ខមមិនដូចជាករណីថាសំឡេងល្អទេរូបភាពល្អទេច្បាស់ល្អទេអានឹងបើយើងអត់មើលខមមិនគាត់ខំឆ្លើយមកហើយដល់យើងអត់មើលខមមិនគាត់ហាក់បីដូចជាយើងសួរគាត់ហើយគាត់និយាយមកយើងអត់យើងឮហើយយើងអត់ស្ដាប់គាត់មែនទេរូបភាពហ្នឹងវាអាចបង្ហាញអញ្ចឹងដែលខ្ញុំបាទឧស្សាហ៍និយាយទៅអ្នកដែលខ្ញុំបាទទូរស័ព្ទឲ្យអត់លើកទូរស័ព្ទចូលឲ្យអត់លើកបាទខ្ញុំបាទប្រៀបធៀបថាបើខ្ញុំទូរស័ព្ទទៅហើយចូលហើយលោកអត់លើកប្រៀបដូចជាខ្ញុំហៅលោកលោកអត់ឆ្លើយ FC ទាំងអស់លោកអ្នកទាំងអស់យល់ឃើញអញ្ចឹងទេទៀតបាទទូរស័ព្ទរោហើយចូលហើយឮហើយតែមិនលើកប្រៀបដូចជាខ្ញុំហៅលោកលោកមិនឆ្លើយនឹងខ្ញុំបាទយ៉ាងណាមិញការដែលយើងធ្វើ Facebook Live ក៏គួរតែបាទក៏គួរតែមើលនៅខមមិនរបស់បងប្អូនយើងដែលលោកបានផ្ញើមកដើម្បីអីដើម្បីគាត់ចូលរួមជាមួយយើងហើយដើម្បីប្រសិនបើយើងអាចជម្រាបឬក៏ឆ្លើយទៅវិញបានអានឹងយើងគួរតែឆ្លើយនៅទីណាដើម្បីមានការចូលរួមអញ្ចឹងទៅយើងដូចនៅគេហៅថាតក់មូលជុំគ្នាអញ្ចឹងឃើញណាបាទមកទីហើយសរិទ្ធទេមិញនិយាយហើយព្រះវិហារស្វាគមន៍ព្រះរៀមបងអរគុណបាទលោកសរិទ្ធទេទេសរិទ្ធច្បាស់ទាំងសំឡេងនិងរូបភាពអរគុណលោកសវីបាទឃើញទេមកអញ្ចឹងមកវាមានការចូលរួមបាទដូចមនីឬច្បាស់ល្អហើយអូខេអញ្ចឹងទេខ្ញុំបាទចូលសាច់រឿងមកមានទូរស័ព្ទមួយហើយព្រឹកមិញហាត់ប្រាណដើរជុំវិញអញ្ចឹងទៅដើរទៅមើលបដាស្ដាប់បដាទៀតស្ដាប់ព័ត៌មានថៃហ្នឹងដោយសារអីដោយសារថាគិតថាប្រសិនបើមានចំណុចណាដែលត្រូវយកមកដើម្បីជម្រាបលោកអ្នកជម្រាប FC គឺយើងមានហើយយើងណោតទុកបាទបាទដូចខ្ញុំបាទមានណោតមានសរសេរអីចឹងដែរពីព្រោះវាត្រូវធ្វើការងារផ្ទះដែរណាទីណាមិនមែនថាអូយើងជាអ្នកព័ត៌មានយើងជាអ្នកនិយាយហើយយើងចេះតែនិយាយអញ្ចឹងទេអត់ទេណាទីណាបាទយើងមាននីតិវិធីរបស់យើងបាទកូដាអរគុណបាទបាទសម្រាប់ព្រឹត្តិការណ៍នៅក្នុងប្រទេសថៃម្សិលមិញនេះលោកប្រយុទ្ធច័ន្ទអូឆាបានប្រកាសដកច្បាប់ដាក់ប្រទេសក្នុងគ្រាអាសន្នលោកអ្នកប្រហែលជាបានឬក្នុងព័ត៌មានខ្លះហើយបាទដកហើយបាទដាក់ច្បាប់ដែលគាត់សរសេរទាំងយប់បាទគាត់ប្រកាសទាំងយប់ឥឡូវហ្នឹងគាត់ដកថ្ងៃបាទប្រកាសយប់តែឥឡូវគាត់ដកថ្ងៃកដាលថ្ងៃត្រង់បាទពេលដែលប្រកាសកដាលអាត្រៀតបាទដល់ពេលដកកដាលថ្ងៃត្រង់បាទតែក្នុងនោះតាមព័ត៌មាននៅថៃទៀតគេនិយាយថាវាជាសម្ពាធការដូចជាការប្រកួតប្រជែងយកមុខដើម្បីកុំឲ្យបាក់មុខពេករបស់លោកប្រយុទ្ធច័ន្ទរោឆាហ្នឹង
ตีเซ็งมอตีได้ลูกตีเซ็งบ่าเห็นมันเอาหาลูกเลยบ่าวัดนึงเต่าหนูเต่าปีจะมาไอ้ตีเต่าปีจะเอาลูกได้แต่อดมีวัดเต่าดอลจังเต่าลองเซ็งมอลองวอลได้อันนี้ติดมีดมองปูนยังด่าสมปองบ่าสมปองปุ่แปรตนึงปูนี้เวอัดพร้อมเต่าวัดบ่าเต่าวัดไปบ้านสี่นะบ่าจังเต๋อลูกประยุทธ์นั่นคือกวาดคอมสรดรุเรียดำใบปากกาดอกฉบับดักประเทศขนมเกลียสอนนั่งดอกเชิงเต๋าดำใบกับอ้อยตุลาคาเกสมรักปีพุทธะเมียนกันหนักปะได้ประช่างอยู่มือลูกประยุทธ์นั่งเกแล้วก็ดูจีนิสันประชีพรวัตรบอกเกนั่งบ้านสอเซบ้านดักพิบันดังตุลาคาโดยเช่นนี้ตุลาการกี่มือเต้ากะโลกเขาถ้าสถานะเพียบนั่นคือเวียเต้าอ้อยดอกให้เหมือนอาจจะปากกาหรือเวียมจากมาตีบุตรปฏิเวียมเหมือนตอนดอกเกลียสอนอ่ะสอนหนึ่งนะสอนคลังคลาหนึ่งนะเนื้อตอนดอกเต้ปฏิท้ายโอ้ให้โดยไม่ได้บาดจีจีด่านจังบาดโลกเอาก็ได้บาหมอห้องเจอหมอจีเมียนนมไอ้สิมวยปูมีกลุ่มนมไอ้สิมวยปูเวียนจังตาปูอันนั้นวิ่งอัดบาดมีกลุ่มนมไอ้เต้นะลูกว่าอัดบาดมีกลุ่มนมไอ้เต้พี่บัววิ่งชี้ไอ้หาถ้าวิ่งชี้มนุษย์ได้อักเกเต้มนุษย์ได้ควักกาอบรมควักกาเจ็ดดังโดยเช่นหายวิ่งจังไอ้เต้นบ้าวิ่งจังไอ้บ้าบ่าปีโปปุ่นนี้บัตรสันบัตรหาบานอำนาจเนี่ยเตียนนะปุ่นโดยตีเซนนี่แบบบานอำนาจนั่นคือระเบียบปอลโปดหนึ่งมองบานระเบียบปอลโปดโดยสาเอโดยสาท่าวิปังหาวิพีบอักเตะโคเขานะบ่าเมย์บอยมอนก่อนบอยมอนจังนะดักเก็บผู้นี่ยังคุณยังอ่านมีไอ้มวยเวียฟ้องเลยให้กี่มาฟื้นระเบียบหนึ่งนะมาอันนี้คือจีสปอนอ่ะเพียบโดยบองสวรรค์ก่อนเยอะจังอ่ะนึกวิจีสปอนอ่ะเพียบนักน้องสูตรบามุ้ยแต่มีปากกาอันนี้วิปากกามาปัวตู้มวยเทียบได้ฟื้นเอาวิมีสปอนเพียบกับน้องสังคมยืงนะแต่ดังกี้อาจเอาหาท่าตากดแล้วน้องสับอดตีลูกเนี่ยช่วยมือติดมือดาวิชีเอ้ยดาวิชีเล่งร้ายเซย์ใช่เซย์ลูกไอ้บีบังงอปอดเมียนอดเมียงาแต่กระไรกระไรโดดกระไรนี่เราพูดกิจออกเปลืองไปโอเคยมปตอนะบาปโอนด่าเต้าบาปโอนนาแต่นี่ด่าเต้าได้มันเป็นยัดมือทาวีระเบียบการอากาศยังด่าเต้าพิบัติมันนี่เด้อตุกเปลอยบอกโอนมาหาแล้วนักโลกประยุทธ์ก็คอมสโตรดูเรียดำใบหนึ่งดอกฉบับด่าประเทศนอกเกียร์ซอนบอกเกี้ยนอ่ะซอนบอกเกี้ยนดำใบไอ้ดำใบก้มอ้อยบักหมุกก้มอ้อยบักหมุกนั่งยางเลยไม่ได้ก้มอ้อยบักหมุกนั่นคือนเปิดได้ตุลาการกัดก็ได้ท่าฉบับหนึ่งเราดอจริงหรือก็ฉบับนั้นมันสอบตามนิติวิธีฉบับรัฐธรรมนูญบอไทยนั่นอ่านก่อนแหละบ่าก่อนในบิบรุษห้าการได้กวาดปากกาหนึ่งกวาดปากกาแต่ขณีกวาดแต่กวาดแต่มันเนี่ยนั่งดอไงกรอยเมาบานหาวขณะรันตรีเมาถ้ากูปะตอเต้ฉบับนึงไอ้นั่งขณะรันตรีกวาดขณีกวาดแต่ประมาณเนี่ยนั่งคางนิติปัญญาอดมีพังนั่งสพีอดมีพังนั่งจังเต้วิทูอ้อยวิ่งกวาดนั่นคือเตาแต่รอวิธีดับใบหนึ่งทุยอย่างนั้นก็อ้อยวิ่งใบมุกใบหมดคลางปีนะก็ปากกาดอแต่โอเคดอเต้าคางสักนึงก็อัดบานตะตูไอเต้นะในสัตว์ไทยนั่งอัดบานตะตูไอเต้คือบานตรมแต่ท่าลูกประยุทธ์กับท่ากอดให้กอดทอยโปรกิจกอดสมัยทอยไม่เนี่ยมันเพี้ยนนั่นแล้วกอดปังฮานยังปีถากอดกอดฉบับหนึ่งแต่กิจกอดเหมือนกู้ปากกาที่ฉบับหนึ่งโดยเฉพาะวิทยาศาสตร์เราดอเหมือนดออันนั้นยอมมาทเวจีและคันไอวิสำรับปูจมูกหนึ่งในสัตว์ไทยจมูกหนึ่งปีจนไทยนี่วิอันแม่หนึ่งตีมาเอาไว้ได้กิจจังบ้านคือกอดลีแรงใจเป็นตำแหน่งเสียรถถังทำหนึ่งทำไม
ให้ก็กมจับกับจ้องปุ่กขี้กินน้องบ่าก็บังกราบปุ่กปาตะกอระบอกเกินต่อตัดตีดบ่าแล้วนู้จำนองเชิงได้ขีมานจะเสถ่าอาเรื่องไทยดังเวียนิสต์มหาวิทยาลัยรามคำแหงดูเน็ตสกอร์ให้วิทยาลัยรามคำแหงนั่งที่วิทยาลัยแดนเชียร์ไล่ได้มีนสักนิดสักให้คนเนตดักนอมทมๆบอกกันนึกจานนะมาเอ้ยโอเคมาตามตำนานนะเดี๋ยวนะมาตามตำนานมาน้าไอ้มหาเชียร์ไล่รำกับไฮนึงมีนนิดสักมานิดสักระบบไทยนึงกีริบจอมกรรมวิธีดำไปหนึ่งเตรียมเตี้ยเสร็จเสร็จเพียบคือกับนายตำรงกาประปอนอบรมระบอกเกอเกนั่งตามไว้ตะกี้ทรอปเพื่อนนั่งมาทรอปเพื่อต้องออกนี่นั่งจังเต้ดอจังเท้าเกี่ยวบาดสายที่สายออกสำนักเลงสังเครียมไงฮะเราเปลี่ยนใดนะสังเครียมนี่นักน้องพอนี่ปอดไอ้เตะไอ้ผู้ไอ้จังเตะปอดดูมีนขณะปะจีจนอับปอดไอ้ที่ไอ้นี่อับปอดท้องอับเพียงท้องอับเปียงท้องอับปันเลียปอกีนั่นไงผู้อากระเตนั่งไอ้มาจอดปอลปอดบ้านจังฮะปอลปอดรถน่าเบียบไอ้เขาถามมีนแต่มีนวีลามีนเพลิงมีนสเปียนมีนตีเป็ดมีนสลาเทียนเบียบนั่งฮะเสงไอ้ยังก็เพลื่อไหมเพลื่อไอ้เยี่ยมันนึกสมานาเกนเกตัวสกอร์ไอ้เยี่ยบานอ้อยบานเยี่ยกิจิมรายนั่งดูไอ้นี่ดาวลูกไอ้เยี่ยงงเด้เพลื่อเด้ลูกไอ้เยี่ยนึกแบบเพลื่อเด้เพลื่อไม่เพลื่อตลอดท่าพวกลูกไอ้นึกแบบเพลื่อมาหาเพลื่อมาหาเพลื่อแจ้งเหมือนสมากิเพลย์พวกไอ้นั่งมุดเราต้องง่ายถือบาดอาจไอ้คลานั่งรอไงนั่งฮะแล้วไอ้เบียงกอมันกระป้องมีมันกระจับตึกสดมาดอบอย่าต่อเอาบางโพได้รองครัวได้ตึกจิมนวลเน่าบางโพขมายรองครัวได้ตึกจิมนวลเน่าอาเซ่อาพลื้อน่ะผมถืออันครั้งไงแล้วแฮดพ่อได้ไอ้เยธาสมรจหุ่นแซนระบอบหนึ่งปอลโปตีปีนึงแล้วปอลโปไอ้สกอลเล็บปอลโปหนึ่งไปยังไม่ระบอบบอฟีนนึงวะไอ้สกอลอัดจำอันโยรูปเพียบหนึ่งโยมาจ้าไอ้มือนะผู้ไอ้นึงก็แบบบ่ายนู้สกมาเหมือนไอ้การนรนกระดามนาดิบ้านอัดดังถารบอปอลโปนนั่งยังมาโยนะไม่เตี้ยนั่งไงเสกอันต้มเต้าวอดอันปฏิอันตึกใดอันเต้าวอดปะเฮียวอดอันนั่งก็อ้อแมนอะผู้ไอ้งอบเต้าอันมีเจ็ดใดด่าพ่องไม่เต้าจังโอเคกลมนี่บ๊อบโอนชลายกับชลายเถอะบ้านอีบล็อกไปมวยเถอะไอ้ดูอย่าวอลแล้วอ่ะนี่บล็อกไปมวยเอาเวทตื้อมุกตื้อหมดเนาะโอ้ปะเจ๊กเสียปะเตยรีจมรานนะปันดังยังจังถือไอ้กบาลนะน่าก็มาบางโปนฮอตบางบางสวรรค์ว่าไงกิจวัตรลุยว่าไงจ๊ะบ้างมาย้ายบ้างแล้วนั่งไงบันทานังไงขยำตัวถือไอ้กอดบันกอดมาประดิประดาจมูกขยำจังโอเคนั่นแหละตอนวิ่งโจมมาแต่วิ่งท่าวิ่งถือเต่าไว้น้องวะน่ะอัดเต่าจะถือตรงนั้นแล้วขึ้นบัตรดังจะบัตรตั้งห้าบาทเลยบาทเนี่ยมวยนี่มาเทียดชอบหมานี่คลั่งตาเอวิตรบล็อกเอาโอเควิตรบล็อกมวยดักชิมลายนี่นั่งไงตรบ่าไอ้ติตาตำนาบ่าแล้วเจ
บ่าวโอนถือไอ้ถือจ่อนะบ่าตามนี่เต้าคุณสรุนมาแล้วอ่ะด่าแล้วอ๋อยุบไม่อัดบานไล่ได้ซาท่าบานพอหายนะบ่าสำหรับมันเนี่ยบานพอคลิปมวยหายนะบ่าแล้วนักบอลโอนดันเชื่อมาทำไมนะกรณีจิมเรียจูนท่าเราประโยชน์นั่งกอดดออ่ะฉบับดับปฏิคโนเครียซอนอ่ะซอนดังหายให้ก็มีในเตี้ยคือปูอ้าวเลื้องดึงไว้อ้าวกระหอมนะไวนิสต์นิสต์นั่นคือแอลกอฮอล์นั่นไงบ้านแจ้งในเตียนนะบ้าสวัสดีเอาก็ได้แล้วต่อเรื่องยิ่งนะแต่ไปชอบหายไปหัดปราณมากกว่าเฉลี่ยจุ่มเลยโอเคเรื่องเวียนหนึ่งทมเตียนวิวิอันอัดประจับมันเตะนับเป็ดได้กี่เคยรูปเพียบอาวเลื้องเจงเมาดำใบตบดำใบป้าจมูกนึกอาวกับหอมไทยอะไรยังจังมองไปว่ามันสั่นมันนี้ปีมันสั่นไม่ยังสั่นมันง่ายขึ้นมาเพลย์เต้าวิจิมสั่นไม่ยังสั่นง่ายได้ไวขึ้นนี้นั่นแหละเตียนนะบาดได้ไวขึ้นนี้นั่งรูปเพียบขึ้นมามีรูปเพียบได้วิแต่ถ้าเธอเอาไปเชียร์จนไทยมาจำนวนทมนั้นคือกี่มันสบายใจให้ก็มีการปลุยบารมีนั้นได้ซาไอเตียนได้ซาแต่บาดมือนิสันโดยเชียร์มีคิมาโรในเตียนนะได้ซาแต่กาได้เอาเรื่องเจนมอนนั้นกาได้เอาเรื่องเจนมอนนั้นคือเก็บเอาเรื่องไปเอาเรื่องให้นั้นมีประชาชนเละกระบอกแปรมหาศาลการมาเพียบปฏิกาปฏิกรรมนั่นเดี๋ยวนะบ่ามีประชาชนเละแปรมหาศาลกระบอกเก๋ตอนจังเต้าเก๋ก็สู้ถ้าตากาได้ผู้เอาเรื่องนั้นได้ถ้าคลุ้นความโตรสถาบันแปรมหาศาลหายเมาโยหาถ้าประชาชนเละนั้งเมาดังวีกีวีไอนั้งตาวีตรมตรได้ตีอันนี้ลุงเนี่ยโยลกับอะไรนั้งไอ้เตียนได้จำบาดจังยีนั้งคือได้จำบาดจังจำรีบถ้าก้าได้ผู้เอาเลื้องเจนเมาวิ่งมันโดยคางอาวหอมหรือก็คางนิสันนิสันกิจเจนม้ากิการบดาจีคางนานากิจีนั่นหนึ่งบ่าคางลูกประยุทธ์กิจีลูกประยุทธ์เต้าบ่าคางนานากิจีนั่นหนึ่งเต้าบ่ากิเลือกบดาจากโดยไล่คางอาวเลือกใบปังฮันถากล้วนเมียแพะกระไดเพียบจมูกหนึ่งเปลี่ยนหางสัตว์บอกกิโยประชาชนเละนั่งโยม้าการดอกกันยังเต้าให้เมียนมากรมเตี้ยกันให้ยังเต้ามันรวมตัวนั่งย่อประชาชนและนั่งเต้าสมปองวิบวิบวิบสุ่มได้สุ่มเชื่อสมปองเนี่ยยังเต้าวิเธออ้อยวิเคยรูปเพียบนั่งวิอัดละอ้อบาวิเหมือนอ้อลุเรื่องในไอ้เพียบยนต์เลยเตี้ยกับอะไรนั่งจังเต้บ้านกินยีถาไปชีจนไทยได้เนื้อกระดานนั่งกินยีถาสำรับกายวิการหรือว่าเอาเรื่องได้ทุ่ยหรือแบบนั้นคือวิทุ่ยเอาประเกตเนียมหรือว่าเปรียมหาศาสตร์ไทยนั้นวิทอมทอยวินตีมาวิปัสปอลเราประเกตเนียมหรือว่าสถาบันปัสปอลได้สาได้สาถ้าผู้เอาเรื่องนั้นเหมือนกู้ย่อประชาชนและหรือว่าโลกมาปังฮันจังให้ได้ใบกีใบไอจึงตีมาวิอัตราอะไรนั้นมาไล่ข้างดิสันก็เลยเอาหอมกีกับพงแต่สงอมมาสังกอมกีตาอันนั้นคือกี่เมียนตายไหมมากี่เมียนตายไหมมาจังเต้เติมกี่สัวถาตากาดแดลกาดแดลแดลแดลทื่อกำนายตมรงการได้กี่เตรียมตีไอ้ทื่อกำนายตมรงสถาบันเปรมหักสัตว์ไทยนั้นตาเวียตรมเต้าได้หรือตีไม่บรรทานจังมีโปรกิมเมลธาในคางอาวกับหอมให้หนึ่งในสัตว์นั่งกิมเมลธากาแดลผู้เอาเรื่องฟื้นแบบนี้ปังฮันธาวิมีนโยงขณีเปียปอนขณีหนึ่งถนัดลือบอกเกนุบ่าโดยใช้หายตึบเวียนบนหล่อเวียนฟื้นเอาเวียนเข้าจังกินยีธา
ขานิสัตนกินยีถาก้าได้เกี่ยสมนุ่มโปดำใบไอ้ทุกกับนายตำรวจสถาบันประหารสัตว์บอกกี่นั้นคือดำใบเอาปากเกตเนียมระบบประหารสัตว์กี่นั้นละอ้อวิ่งตีบ่าละอ้อวิ่งตีไม่บรรทัดละอ้อคือโดยกิบเทียบโดยจีประหารสัตว์ในญี่ปุ่นประหารสัตว์ในอังกฤษนะไอ้ต่างอ่อนนั้นนะไอ้สปาอย่างจังอันนั้นคือเป็นมหาศาลบอกกี้กินมีปากเกตเนียมเราบอกกี้ละอ้อบ่าละอ้อไอ้เชี่ยมลบเราบอกไปเชี่ยปวดร้อนบอกกี้ปฏิกิดาราเป็นมหาศาลไทยให้ก่อคางเอาเรื่องนั้นหรือก็เนตได้โยพละเราบอกเป็นมหาศาลนั้นโยม้าโรซี่เพลิ่มเหมือนละอ้อไอ้จังอันนั้นวิถีไอ้โคตรเราสถาบันประมาทสัตว์จังเต้มากิถาทวีไอ้เมียนกาแก่ตุ่มร้องคละนกน้องรัฐธรรมนุนดำใบไอ้ประมาทสัตว์ลูกสัตว์นกกรอมรัฐธรรมนุนให้ก็กับไอ้แหน่เซนั้นไทยเซนั้นโย่ประเดี๋ยวมันบอกโลกโย่มาปราบระเบียบนั่งอันนี้ได้ให้ก็มีเรื่องราวจราจรก็น้องหนุ่มปรกมันนี่คือบาดบานเมื่อเคยในปวดเมียนมุ้ยแสดงอย่างปีการเกิดสัมผัสต่อมูลมุ้ยระบบตัวเมียชมวลใบมุ้ยในขนมปฏิทัยกิสู้นอมขณีกิโยบเนี่ยได้มีนินนิกากาปีเปรียมหักซัดก็ดูเจเนี่ยมันมีนินนิกาได้เหมือนดอกประชังหรือก็กาเหมือนกาปีเปรียมหักซัดเต้แต่กรณ์ถามมีนินนิกาท่าเปรียมหักซัดระบบไทยนั้นยืนนั้นไทยยืนนั้นกลัวแต่มีนทวีกับนายตำรงคลาหายแบบตุกในจังอ่อนอ่อนเต้ปีบรัวดูจีกันในแต่องลงเหมือนบานกวงประทับในขนมปฏิเหตุจังกี่อาบานยืนยังเต้กับแต่กรณ์ถามปุ่นในซัดกี่ยืนจังแต่กี่ปังหางท่าวีมีเรื่องคลาดแต่เต้าแก่ให้ก็เราขนมประวัติศาสตร์บอกไทยเหมือนเมนท่าสถาบันนึงเหมือนทรวจปะปอลตีรัฐธรรมนูญก็บานแก่เรื่องคลาดออยโลเมียมอำนาจกันคลังลางเต้าปะทอยเรื่องนี้ติปะทอยเรื่องนู้นติกิทรวจทื่อตากินยินจังนะตีนะบ่ากินยินจังโดยเช่นเรื่องนี้อัดเม็ดยี่เรื่องสำคัญตีสำคัญตรงแต่ท้านิสัตกิเตรียมตีออยโลประยุทธ์ลีแลเจปีตั้งนานแก่รัฐธรรมนูญทำไมให้ก็กำแน่ตำรงซีจิมเร็วตื่นลือสถาบันเปรมหักสัตว์ขนมนกซีจิมเร็วนี่เหมือนแม่นมีในท้าดูรมล้มเปรอะรบเปรมหักสัตย์อันนี้คือบาดบานเยียนะตีนะบาดหรือนึ่งในแต่ละเต้กำแต่เอาไว้ได้กี่ชลายมาวิ่งคางเรื่องยังเยียยังจะคางเรื่องกี่ชลายมาวิ่งท่าสำหรับกี่คางเรื่องกี่ความโตรกาดแดลไกรถะธรรมนุนจำไม่คลาดนะให้รูปประยุทธ์เจงปีอำนาจอันนั้นก็กี่ก็ความโตรได้ก็ปัตย์กี้มันเอาปากปอลดอลนี่ตีดอลสถาบันเปรมหักสัตว์บอกกี่ตีอันนั้นเพราะสั้นบาปุ่นอิสัตฉลาดก้มโยสถาบันเปรมหักสัตว์เมาเลี้ยงในขนมปีนี้คือมันนุ่งจังจานยิงหนึ่งจานไม่เต็มจานยิงหนึ่งจานไม่เต็มดูใช่ไหมกีสนมโปท้ากู้ก้มโยเรื่องเปรมหักสัตว์เมาเลี้ยงสายในขนมปีนี้อันนี้ค้างเนี่ยได้กี่ความตรอก็ปัตย์ยมบาลบาลสตับนิสัตบาลครอบในยีไปเลือกมุ่งกีท่านี่จีออกกะได้พวกกีเต้าแต่รุ่นไอ้ดอลต์บอลยังไงเดี๋ยวนะบ่ายี่โอกาสได้แก่เต้ารุ่นไอ้ดอลต์บอลภาษาไอ้ภาษาท่าเวียดอปีไฮดอปีวิลีไฮได้เต้าคือไอ้เมียนก้ากับนายตำรงกับดูจีไอ้เปรียมหาสัตว์นั่นคือสัตว์แบบกล้องดอมบอลรัฐธรรมนูญต่างออกนี่อ๋อนี่บานี่ยีเรื่องราวได้การเมียนได้ตีนะบ่าเรื่องมวยตีได้เขียนบาดหนึ่งจิมรีบท่าใบทั้งไงได้กี่เอาปีบอกดอลลูประยุทธ์นั่นคือมือเต้าอดตามการวิพีนั่นคืออดได้ลูประยุทธ์ก่อนมันวุ่นที่อดเมียนเต้าไอ้น่าหลีเลงหลีเลงบอกก่อนท่าก็อดหลีเลงอย่างนั่นก่อนยีให้ก่อนเข้าไอบ่าหันนั่งจีจำลายหรือบอกขวดนั่นแหละเดี๋ยวก็ลองเมาก็ลองเมาแต่มาตัวทั้งไงนี่คือในสังกัดในหลายก็แต่กี้วิพีธาตุใบจีสับพี่นั่งประชุมคณีดอสไรก็ได้ก็เหมือนอาจจะรอเจาะเจนบานตีอะไรรอเจาะเจนบานตีรวมด้วยแต่ประชุมนมุกสับพี่แต่ถือปาตกรรมนมุกรอดสับพี่ไทยนั่งเตียบบ่าเวียมันอาจจะมีโปรธาที่มวยลงประยุทธ์ก็อภรมดีแรงเจนตีก็อัดมาเจนตีลูตราแต่ลูตราแต่มีนกับป้าเนียครั้งไอ้เมียรอดประหาจวนมวยตีสอันนั้นอาจกดเจ้งแต่ก่อนมันเลี้ยได้อาเจ้งอาจจะได้ยังถ่ายแล้วลูกประยุทธ์ไอ้เจ้งสันเตอร์ผิวทรวงมีนให้ประวัติหนึ่งบ่าแต่สู้ท่าวิจอบเต้
วิอจับตีปีพรุ่งนี้สักกี่เมนโยปนังกี่ดาวตะโบล้อดาวตะโบล้อให้เงียนะรื้อแต่ถือเอาไงเอาท่าประเทศเรียจีนยมมวยวิอาจจะโดยประรังกายวิรอบรอยชนะมุนเด้มันประหารจีมันเมนจำนวนนี้ติดดังจำนวนอยู่ชนไทยปีนี้ติดดังอันนี้ยังเมื่อท่าตาเอาท่าการกรบสระลังระบอบปีจนไทยเมียนตึกดอเปสเปรมักสัตว์บอกกี่นึงอ่ะเวียนเมนตึกมาชั่นน้ำปีชั่นน้ำตัวไปจีเปรมักสัตว์ปัจจุบันระบอบไทยลูกเมียนไงฮะท่าไปเรียกว่าแต่เมียนคลาออดคลาหรือก็มีเรื่องอ่ะสราวคลาอันนั้นก็เวียอ่านยี่ขึ้นในบ้านอันยี่ขึ้นมาเนี่ยเราถนัดแต่ถ้าเอาลูกได้โจลดับใบแก่นี่แก่นู่นไอ้จังแต่ยี่เต้าข้างอีสันนั่นก็เกี่ยงยี่ได้ถ้าตีมวยย่อเรื่องทมสั้นเรื่องเนี่ยเรื่องเปรียมหาสัตว์ตะโกนประทับในขนมตีหนึ่งมวยแบบถือกำไรดมร้องนะนี่เดี๋ยนะแบบถือแบบเอาเมียนการถือกำไรดมร้องคลังในขนมถาบานเปรียมหาสัตว์ไทยนั่นคือเอาเมียนถ้าเปรียมหาสัตว์ตะโกนประทับในขนมตีไอ้ก็การจ่ายวีไอทับิกาในขนมเปรียบรมรีเวียงไทยนั่นคือเตาเมียนดับลาผิดบ่าเตาแต่โอดีบางอันนั้นกลายนั่นได้กี่เตากากี่อัดเมียนเตารวมลบไอ้นาบเซตีอัดเอาเมียนเรียนนาไอ้ชาวปีจีนั่นเดี๋ยวนะดิตามนี่สัตไทยได้กี่ลึกลางบ่าอากุนคิบาร์เมียนมุนประจอบขึ้นมาเมียนคลิปปวดเมียนเปียปวนเตาหนึ่งดาราไทยดาราไทยเคเมียนจราในที่นั้นดาราไทยแต่ดาราไทยมวยจำนวนเนาะมาดึงโตดึงทมขึ้นมามันมาดึงได้ก็ตามมวยจำนวนนั้นเกี่ยวกับโตรคลาสนึกความโตรดาวเชนมุกคลาสความโตรเหมือนเชนมุกดาวนี่ดอลกรมปาตกอมากรมปาตกอไทยมาคลาหนึ่งเจงมุกคลาหนึ่งอดเจงมุกมาจังเต้กี่บานซับไซกี่บานไอ้ยี่ท่าเรานั่งคือคางไปเชียร์เทปไตก็โดยเชียร์การเตรียมตีระบบนิสิตไทยนั่งคือมีการควบคุมปีดารามีดาราจมเรียงดาราสมได้ระบบไทยเองจังเต้าดอลยืมมือมายืนวิ่งประมาณไงเนี่ยหลีกตึกเนี่ยดาราเกี่ยวกับความโตรแต่งจังเกี่ยวกับมีความโตรตึกจีนคนในรถไทยหลีกตึกได้ก็มันได้เบียดเข้าตึกนึกดาราบอกยืนเนี่ยจำเรียงบอกยืนเนี่ยใบบอกยืนจ่อเต้าช่วยบางโอนไปเจียปวดร้อนเนื้อกระไรตึกจีนคนเคยยืนเดียนวีเข้าคนเดียวจังดาราขมายนึกดาราไทยยิ่งมาจังลึกแต่ปนังตีแต่ตีน่าตาไอ้ก็ออกคุณดอลดารายืมได้บานจ่อติดช่วยดอลบอบโอนได้รองครัวได้ตึกจุ่มนุ่นได้กระปุกรองครัวได้ตึกจุ่มนุ่นไอ้กรานได้จุ่มเรียบจุ่มท้ายืมแล้วติดจิงกีตีแต่ตีน่ารองครัวนั้นออกคลางไปปฏิจิตคางบอกยืมตีกีคดขาดจราจรยืมสำนางละอได้ยิงการนั่นเลยตึกในกัมพูชีไอ้สวรรณภูมิตัวใบจีตระมีกรุธรรมจีดได้มันอาจปฏิหน้ามันอาชีบานุมาตัวใบแต่อเมริกนั่นก็จุ่มมอมดองนั่งมันนั่งสลับออกมันนั่งประมาณคอยขาดมันนั่งออกประมาณออกลุยประมาณตัวใบจีกี่มหามนายปันนั่งก็กี่นั่งตบกรุธรรมจีนั่งอดบานตีนั่นเองนะมาจังเต้ก็สมพระดอกกำลังเจ็ดดอกบอกโอนบอกยืมให้กันเลือกตึกเจ็ดดอกลูกเนี่ยได้บาช่วยตึกดอกบอกโอนได้รองครูตึกจุ่มนุ่นบ่าอาคุณไอ้เจ้าปั่นนั่งไงบานแล้วลูกเนี้ยบ่าโอเคบ่าตรายไว้ปรอดกิตรกาเป็นมาสัตว์พี่ใหญ่ๆแต่กำลังอดเตรียมข้างตะโบกมาชอบกันนี่อดตีมาข้างอดเตรียมไทยข้างตะโบงนั้นวีดักโดยไล่ปีขณีได้กรันทาสู้ท่าวีเจียมีนออกกาเตวีกีทุกกาบอกกีแต่ตามโพลิซีบอกกีอย่างนั้นนะข้างอดเตรียมนั้นอดเตรียมข้างตะโบงไทยนั่นนะบ่า
โอเคบาดยึงมีอะไรติดได้มีคอมเมนต์มาคอยติดได้บอกโอนโอเคมาจังยึงปันนังจ้อให้ประสันบะมีนไอเรานั่งค้างปาตกอไทยนั่งกี่สมสมระกี่หนักที่สมระกับแต่ปิมซัลเมย์ยี่กว่ามีนกรมคลาเราตีกรมก็จีกรงกินนั่งก็มีเจงมาได้ผมมุดดมขณีบ้าจีขณีปีใบปอนเนี่ยเดี๋ยวนะดับบังฮานดับใบบังฮานปีโบคลาสนั่งกีทากีอับศอกอัดแค่นับเตะเรานั่งกีจีตบรอบบอกกีโดยจีเงียนตอนนั่งกาเจงมาผมมุดดมขณีเราตีกรงบังก็ไปหายมาแต่คลาสนั่งก็ตลอดตบเตะวิ่งหายมาจังตีกีสมระจำมือทั้งไงเศร้าหนึ่งทั้งไงติดในเดี๋ยวนะบาดทั้งไงเศร้าทั้งไงติดแต่ทั้งไงติดกีจีทั้งไงเอาสันวัดเอาลูกประยุทธ์ลีแรงใจปีตำนานจะตาเออกี่หนึ่งพื้นดินไม่ได้จีมวยลูกประยุทธ์อาเกินให้มาคอมพลีทไลค์คอมพลีทแชร์ต่อใครพ้องไอ้นี่ไลค์วิวบานปรามโรยเชียงได้มาหลังปรามโรยเชียงก็อาเกินนาคาเยอะเจ็ดตึกดาตามด้านให้หนึ่งความโตรมาได้ไลค์แต่ผัวได้อากาศเตะนั่นก็ตามเรื่องแต่ผัวแปดเธอไม่แต่นักเรียนนักเรียนแปดยังอาเกินจุดโป้กรุบเลียดเด็ด